สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันศุกร์มื้อนี้เนาะค่ะพี่น้อง เป็นวันศุกร์วันที่ 30 วันศุกร์สุดสัปดาห์เนาะ วันสุดท้ายของสัปดาห์นี้ เจ๊ตาจะวางแนวทางของ อ.น้อยนำโชคเนาะค่ะมื้อนี้ คลิปนี้ค่ะ คลิปนี้มาก่อนหมู่ เบิ่งประวัติของเพิ่นก่อนเนาะ วันที่ 28 ที่ผ่านมาค่ะ อ.น้อยนำโชค ลาวพัฒนาออก 439 ค่ะ สามตัวบน 34 ล่างค่ะ 34 ล่าง วิ่งรูดหลุด สองตัวค่ะ หลุด เบิ้ลค่ะ สามตัวหลุดไป กราบขอโทษขออภัยเอฟซี ขอแทน อ.น้อยนำโชคเนาะค่ะ ขออภัยแทนเพิ่น วันที่ 26 เพิ่นเข้าไปอยู่ค่ะ เข้าไปเก้าตัวเดียวเนาะ แต่มันเป็นบนเป็นล่างเนาะค่ะพี่น้อง วิ่งรูดเพิ่นเข้าไปอยู่สองงวด สองงวดติดหลุดไป จับคู่บ่เข้าเนาะ สองงวดติด จับคู่บ่เข้า แล้วก็มีเข้าวิ่งรูดตัวเดียวคือเก้าเนาะค่ะ สองงวดวิ่งรูดก็เข้าไปหนึ่งงวดเนาะ ชัดเจนสำหรับประวัติ อ.น้อยนำโชคเนาะค่ะพี่น้อง เจ๊ตาก็ให้เบิ่ง ให้ความชัดเจน ให้ความมั่นใจของเอฟซีที่เพิ่นเข้ามาเนาะค่ะ เอฟซีเพิ่นเข้ามารับชมรับฟัง เพิ่นได้มาเห็น ผู้ใหม่ก็มีเนาะค่ะ ผู้เก่าบางเทื่อเพิ่นเบิ่งไปแล้ว เพิ่นก็อาจจะลืมเนาะ เบิ่งผ่านๆ ไป ก็ได้มาเห็นว่า เออ หลุดไปสองงวดตัวนี้ เอาเข้ามาสองงวดตัวนี้ว่าติ แม่นบ่พี่น้อง ก็ได้พิจารณาเนาะค่ะพี่น้อง เฮาได้เห็นประวัติเนาะ ของแต่ละเซียน หลายๆ เซียนเนาะค่ะ อยู่ในช่องของเจ๊ตาพารวย เฮาก็ได้เบิ่งใส่กันพร้อม ให้ความมั่นใจพร้อมว่าบ่มีกักไว้เนาะค่ะ เลขบ่แม่นตอนออกเนาะค่ะ ช่องเจ๊ตาพารวย บ่มีแม่นตอนออก ออกแล้วรู้เลย หลุดก็คือหลุด แม่นก็คือแม่น เข้าคือเข้าค่ะ ให้ความชัดเจนต่อเอฟซีเนาะค่ะเนาะ เข้าใจตรงกัน เอามาไปใหม่ ไปต่อ อย่าเว้าหลายเด้อเจ๊ตาว่าติ แนวทางหลุดอยู่เด้ว่าติ อันบรรยายจักหน่อยให้เพิ่นเข้าใจเนาะค่ะพี่น้อง ขออภัยถ้าอันบ่ถืกอกถืกใจเนาะ เอา อ.น้อยนำโชคลาวพัฒนา วิ่งรูด 1 กับ 2 ค่ะ 1 กับ 2 สองตัวสี่หางค่ะ 12 13 28 27 เบิ้ลค่ะ 11 22 สามตัวสามหาง 127 112 213 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ เด่น 1 รอง 2 สองตัวเน้นสองหาง 12 กับ 27 ค่ะ สามตัวเน้นหางเดียว 127 เอาแคปหน้าจอค่ะ เอฟซีจะไปกับ อ.น้อยนำโชคเนาะ จะไปกับ อ.น้อยนำโชค แคปหน้าจอค่ะ กราบขอบบุญขอบคุณ อ.น้อยนำโชคหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อ คลิปนี้จะมีสามเซียนดังเด้อค่ะ มีแค่สามเซียนดัง จะมี อ.น้อยนำโชค อ.ปอยเปต เลขล็อกอุดรค่ะ เลขล็อกอุดรกับ อ.ปอยเปต มาเบิ่ง อ.ปอยเปตสูตรเต็มของเพิ่นก่อนพี่น้อง สูตรเข้าบนเข้าล่างเจ๊ตาลงไปแล้วเนาะ นี่สูตรใหม่ล่าสุดของเพิ่นที่ให้เจ๊ตามาวางเนาะค่ะ เก้าหางพี่น้อง บ่มีสามตัว บ่มีเบิ้ล สูตรใหม่ สูตรใหม่ของ อ.ปอยเปต เอามาเบิ่งนำกัน เอาไว้พิจารณาค่ะพี่น้อง เอาไว้พิจารณา เก้าหางเนาะ เก้าหาง เก้าหางบ่ต้องกลับเลยพี่น้อง หรือเพิ่นบอกเจ๊ตาบ่อยู่ เจ๊ตาลืมบ่ อ.ปอยเปตได้ยินเห็นว่าสิว่า เอ้า เจ๊ตา ข่อยคือบอกกลับอยู่ สิว่าเด้ เอาที่เฮาชอบล่ะค่ะ เว้าไปเนาะ เอาที่เฮามักเฮาชอบ ตัวเน้นของเพิ่นนี่เนาะพี่น้อง สูตรเต็ม เจ๊ตาเขียนให้พร้อม สูตรเต็ม เพราะเพิ่นมีสูตรสามหางของเพิ่นอยู่แล้ว ของ อ.ปอยเปตนี่เก๋าค่ะ บ่ต้องห่วง สายบู๊ บู๊ อ.ปอยเปต น้อยๆ เน้นๆ มาเลย ผัดสามหางผัดไปเข้าทั้งบนทั้งล่างหมดเด้อพี่น้อง เอามาเบิ่ง มาเบิ่งค่ะ อย่าเว้าหลายยายห่างเนาะ บรรยายมันสองสูตรนะพี่น้อง ก็เจ๊ตาสิได้เว้า เอามาเบิ่งนำกันค่ะ เก้าหาง สองตัวของ อ.ปอยเปตเนาะค่ะ 84 86 89 14 16 19 44 46 49 ค่ะ นี่เป็นเก้าหางเนาะ บาดนี้เน้นค่ะ บาดนี้สามหาง 14 16 19 วงกลมให้สามหางค่ะ เก้าหางของ อ.ปอยเปต เอาคันพี่น้องชอบก็จัดเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอาที่เฮาชอบเฮามัก พิจารณาเอาค่ะ สูตรเต็มของเพิ่น อ.ปอยเปตเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปตหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ เพิ่นให้มาสองสูตร เฮาก็พิจารณาเอาเนาะค่ะพี่น้อง สูตรเต็ม สูตรบ่เต็ม เอาที่เฮาชอบเฮามัก ชอบก็จัด บ่ชอบก็ผ่านไปเนาะค่ะ สามหาง เพิ่นวงกลมให้มา เน้นให้มาเลยเนาะ อ.ปอยเปต เอาที่เฮามัก ที่เฮามักเฮาชอบเนาะ แคปหน้าจอไว้ค่ะพี่น้อง ลุ้นมื้อแลง 2 ทุ่มครึ่ง มื้อนี้เป็นวันศุกร์ลาวพัฒนาเนาะ แคปหน้าจอไว้ เอาไว้ไปเบิ่ง ไปแนมเบิ่ง ซ้อมๆ เบิ่งก็ได้เนาะพี่น้อง ชอบก็จัดไป เอาต่อไปค่ะ ต่อไป เอาลืมบอกว่าของ อ.ปอยเปตเก้าหางบ่มีประ พึ่งได้มาใหม่เนาะค่ะพี่น้อง ได้มาเป็นงวดแรก บ่มีประวัติเนาะ เลขล็อกอุดรค่ะ ล็อกอุดรมาแล้ว กราบขอโทษขออภัยเอฟซีเนาะค่ะ ล็อกอุดรหลุดไป ลาวพัฒนา 28 ที่ผ่านมาค่ะ 439 สามตัวบน 34 ล่าง วิ่งรูดค่ะ หลุดสองตัว เบิ้ลสามตัวค่ะ เลขล็อกอุดร ขอโทษขออภัยเอฟซี สองงวดติดหลุดไปค่ะ เก่าหลุดไปใหม่มาค่ะ หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วหลุดเลย เป็นกำลังใจให้เลขล็อกอุดรเด้อค่ะ เจ๊ตา แล้วก็กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ ให้กำลังใจกันคือเก่าค่ะ เลขล็อกอุดรวิ่งรูดเพิ่นให้มามื้อนี้ค่ะ 1 กับ 6 สองตัว สองตัวสี่หาง 17 16 63 62 เบิ้ลค่ะ 11 66 สามตัวค่ะ 162 117 116 วิ่งรูดค่ะ วิ่งรูด 1 กับ 6 วงกลมให้เท่ากัน สองตัวค่ะ 16 กับ 62 สองตัวค่ะ เอ้ย สามตัวสองหาง สามตัวสองหาง เพิ่นเน้น 162 116 แคปหน้าจอค่ะ ใครจะไปต่อกับเลขล็อกอุดรเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะ ขอให้โชคดีกันทุกคน ลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ ให้แข็งแรง สุขภาพมาก่อนเสมอ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยเนาะ กราบขอบบุญขอบคุณที่เข้ามารับชมรับฟัง มาให้กำลังใจเจ๊ตาเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ ให้สุขภาพแข็งแรงกันทุกคนเนาะพี่น้อง เดินทางไปไสก็ปลอดภัย ลุ้นกันมื้อแลงลาวพัฒนาเด้อค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ